போல நாம் எடுக்கிறதான முடிவுகளை பற்றி நாம் மிகவும் ஜாக்கிரதையா இருக்க வேண்டும். அவசரப்பட்டு தவறான முடிவை எடுத்து இவங்க சொல்லிட்டாங்க அவங்க சொல்லிட்டாங்க என்று சொல்லி நாம் ஆலோசனை அங்கேயும் இங்கேயும் கேட்கக்கூடாது. வேதத்தின் அடிப்படையில் ஆவியானுடைய நடத்திப்பு பரிசுத்தவான்களுடைய அறிவோடு கூட எல்லாவற்றையும் செய்ய பழகுவோமாக. இதே விதமாக மனம் தப்பைனட்டு தீர்மானம் செய்யக்கூடாது. வாரு செப்பினாரு வீறு செப்பினார்னு செப்பி చెప్పకూడదు. ఇదే విధముగానే మనం ఈ యొక్క గ్రంథం యొక్క ఈ యొక్క వాక్యానుసారమైనటువంటి ఆ యొక్క పునాది మూలముగా ఆ యొక్క వాక్యానుసారముగా చేయవలెను. అదే విధముగానే పరిశుద్ధుల యొక్క ఆలోచన బడి మనం సమస్తమును చేయవలెను. ఏది ముఖ్యం ఎందు అరియామల్ తవరాన కార్యములకు ముఖ్యత్వం కొడుతు నష్టం ఉండాగి మదిగేడరా మారి மாறுவதற்கு பதிலாக ஞானமுள்ளவர்களாக தேவ நடத்திப்போடு வசனத்தின் வெளிச்சத்தில் சுத்த மனசாட்சியோடு பரிசுத்தவான்களிடத்தில் ஆலோசனை கேட்டு ஆண்டவருடைய ஆலோசனையின்படியே நடக்க முயற்சி செய்வோமாக. தப்பைன காரியங்களை தீர்மானிச்சு மனம் அவிவேகலுக மாறி போகுன்னட்டுக யுக கிரந்தம் யொக்க ஆலோசன பிரகாரமகான தேவன் யொக்க நடிப்பிம்பு மூலமகான பரிசுத்தல யொக்க ஆலோசன மூலமக சமஸ்தமனு சேசி மனம் நடிச்சதமை. மூன்றாவது ஒரு முட்டாளை பற்றி வேதத்தில் வாசிக்கிறோம். மூடவதக அவிவேகனு குறித்து மனமே யொக்க கிரந்தம சதுச்சுனாமே. லூக்காவின் சுவிசேஷம் 12:20 லூக்கா சுவார்த்த 12:20 தேவனே தேவனோ அவனை நோக்கி மதிகிடனே உன் ஆத்துமா உன்னிடத்திலிருந்து இந்த ராத்திரியிலே எடுத்துக் கொள்ளப்படும் அப்பொழுது நீ சேகரித்தவைகள் யாருடையதாகும் என்றார். இங்கே ஒரு முட்டாளை ஒரு மதிகேடனை பற்றி நாம் வாசிக்கிறோம். இக்கூடக்க வெறி வாழ்னு குறிச்சு மனம் சூஸ்துனாமே. இவருடைய முட்டாள்தனம் என்ன? இச்சினக்க வெறித்தனம் ஏமிட்டி? இவர் பணத்தின் மேல ரொம்ப நம்பிக்கையுடையவர். இந்த உலகத்துல 90% பேர் இதுலதான் ஏமாந்து போறாங்க, கிறிஸ்தவர்கள் உட்பட. இயக்க லோகமுல 90% தீனுள்ள மோசப்படுத்தப்படுச்சுனாரு கிறிஸ்துவத்தை கூட சேரி. இன்றைக்கு எத்தனையோ தேவ ஜனங்களுக்கு சொத்து பணம் சொந்த வீடு இதுதான் அவங்களுக்கு ஒரு பாதுகாப்பு உணர்வை தருகிறதே ஒழிய தேவன் அல்ல. இப்படி எச்சோ மாதிரி கிறைஸ்தவர்களுக்கு வாரி யொக்க ஆஸ்தி சொந்த இல்லு ஜனம் இவே காப்பாடுதல கழுகு சேச்சுனவே காணி தேவுடு வாரிக்கு காப்பாடுதல கழுகு சேட்டலேது. பேங்க்ல ஒரு 50 லட்சம் இருந்தா, பேங்க்ல ஒரு 50 லட்சம் உன்னட்லயே, அந்த ஊர்ல ஒரு 10 கிரவுண்ட் லேண்ட் எனக்கு இருந்தா, ஊர்ல 10 கிரவுண்ட் ஸ்தலம் நான் கொண்டே, பிற்காலத்துல என்னுடைய பிள்ளைகள் எல்லாம் நல்லா இருப்பாங்க, அவங்களுக்கு அவங்களுடைய ஃபியூச்சருக்கு நல்ல ஆசீர்வாதமா இருக்கும். அப்போ லேண்டு பேங்க் பணம் 50 லட்சம் இதுதானா நம்முடைய ரட்சகர்? ராபோவ காலமுல பாவுகா உண்டுனி நான் யொக்க பிள்ளைல யொக்க பவிஷ்யத்து பாவுகா உண்டுனி இதே விதமாகனு 50 லட்சம் டப்புலு பேங்க் யொக்க ஆசி ஈ விதமாக இவே காப்பாடுனா? அப்போ நீங்க கேட்கலாம், இல்ல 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 நாங்க அதெல்லாம் சும்மா ஒரு தேவைக்கு நம்ம சேர்த்து வைக்கிறோம், ஆனா இயேசுதான் ரட்சகர். மீறு அடுகு வச்சுனு லேது அவசரம் நிமித்தமயம் தான் மேம் சேர்த்து பெற்றுச்சுனாமே. இயேசே தேவுடு ரட்சகர், இயேசே ரட்சகடு. அப்போ அந்த பணத்திலயும் வங்கியிலயும் சொத்துலயும் எங்கேயாவது நஷ்டம் உண்டாயிடுச்சுன்னா ஏன் கவலை வருது? ఈ యొక్క బ్యాంకులోను ఆ యొక్క డబ్బులోను ఆస్తిలోను ఎక్కడైనా నష్టం వచ్చినట్లయితే ఎందుకు దిగులు చెందుచున్నారు? యేసుదానే రక్షగర్, అవరు కాపాడుతారుదానే ఏం కవలపడను? యేసు రక్షకుడే కదా, ఆయనే కాపాడును, ఎందు నిమిత్తము దిగులు చెందుచున్నారు? ఇదే సూనల ఇదే అధికారతల లూకా 12వ వసన అధికారతల ரெண்டு சகோதரர்கள் அவர்களுக்கு ஒரு சொத்து பிரச்சனை, பாகம் பிரிக்கிறதுக்காக இயேசு இடத்துல வராங்க. இதே 12வ அத்தியாயமுலு இத்தர சகோதரர்கள் அதன யொக்க ஆஸ்திலோ பாகுவ பஞ்சு பெற்று சமஸ்ய ஏற்படி இயேசு யுத்தக்கு வச்சுச்சுனாரு. இயேசு உண்மையா என்ன பண்ணணும்? இயேசு நிச்சயமாக ஏன் செப்பவரேனு? ஒரு பஞ்சாயத்து தலைவரை போல, இந்த பாரு இது கரெக்டா அப்படி ரெண்டா பிரிச்சு கொடு, நீ சண்டை போடாதீங்க, உனக்கு இந்த பகுதி உனக்கு இந்த பகுதி சரி போ, அதான் சொல்லியிருக்கணும். பஞ்சாயத்து அத்தியட்சே இது சமமாக பஞ்சுக்கொனண்டி மீக்கு இது நீக்கு இது என செப்பி செப்பவலேனு. ஆனா அவர் என்ன தெரியுமா சொன்னாரு? அது ஆயன ஏன் செப்பாடு தெரியுசா? எந்த சகோதரன் இயேசு கிட்ட வந்து கரெக்டா பிரிக்க சொல்லுங்க ஆண்டவரன் சொன்னாரோ அவரே திட்டி அனுப்புறாரு. ஏ சகோதரனைத்தே சரிகா பாலு பஞ்சு பெட்டமனு செப்பினாரு, அத்தனே திட்டி பம்பச்சுனாரு. இதுக்கெல்லாம் போய் என்ன ஜட்ஜா ஏற்படுத்தினது யாரு? தீனி கம்சன கூட நான் நியாயாதிபதிக நியமிச்சினது அவரு. நான் சொல்றத கேளு, நீ செப்புனது வினு. அந்த சொத்து இருக்குதோ இல்லையோ, அந்த சொத்தில் அல்ல உன்னுடைய உயிர்,
என்று அவர் அந்த மனுஷனை திட்டி அனுப்புறார். ஆயக்க ஆசி உன்னதோ லேது, ஆயக்க ஆசிலோ நீ யொக்க பிராணமோ லேதுன்னு செப்பி ஆயக்க மனுஷனை திட்டி பம்பச்சுனாடு. 13, 14, 15 13, 14, 15 வாக்கியமொழி. அப்பொழுது ஜனக்கூட்டத்தில் ஒருவன் அவரை நோக்கி, போதகரே, ஆஸ்தியை பாகம் பிரித்து என் வீதத்தை எனக்கு தரும்படி என் சகோதரனுக்கு கட்டளையிட வேண்டும் என்று கேட்டுக்கொண்டான். அதற்கு அவர், மனுஷனே, என்னை உங்களுக்கு நியாயாதிபதியாகவும் பங்கிடுகிறவனாகவும் வைத்தவன் யார் என்றார். பின்பு அவர் அவர்களை நோக்கி, பொருளாசை குறித்து எச்சரிக்கையாயிருங்கள், ஏனெனில் ஒருவனுக்கு எவ்வளவு திரளான ஆஸ்தி இருந்தாலும் அது அவனுக்கு ஜீவன் அல்ல என்றார். இதனுடைய கருத்து என்ன? இந்த பாகம் பிரிக்கிறத பத்தி சண்டை போடாங்க. கொடுத்தா வாங்குங்க, இல்லனா போயிட்டே இருங்க, பரலோகத்துல சொத்து இருக்குன்னு சொல்லி ஆண்டவர் அமைதியா செய்தி சொல்லி அனுப்புகிறார். பாகம பஞ்சுட்டுல சக்கடமுல வேயக்குமு, இஸ்தே தீசுக்கொண்டு லேக்கப்போதே விடிச்சு பெட்டுமோ பரலோகமுல மீக்கு ஜனம் உண்டதனை செப்பி போய் வெள்ளி போயாடி. இன்றைக்கு உலகத்தார் ஒரு அடி லேண்டுக்கு பில்லி சூன்யம் செய்யறாங்க, சண்டை போடுறாங்க, போலீஸ் ஸ்டேஷனுக்கு போறாங்க, கொலை செய்யறாங்க. தேவனுடைய பிள்ளைகளுக்கு இது ஸ்டாண்டர்ட் அல்ல. நம்ம அதுல இறங்கினாலே அது தரக்குறவான ஒரு காரியம். இப்படி லோகமுல ஒக அடுகு ஸ்தலமு நிமித்தமை சேத்தப்படலு చేయుచున్నారు, జగడములు వేయుచున్నారు, కోర్టుకు వెళ్ళుచున్నారు, చంపుచున్నారు. దేవుని యొక్క పిల్లలు ఇదంతా కూడా నిరంతరము కాదు. మనం ఈ విధముగా విడిచిపెట్టవలేను. இப்படிப்பட்ட பிரச்சனையினால்தான் இந்த ஓமி ஆண்டவர் சொல்ல ஆரம்பிக்கிறார். அந்த அதிகாரத்துல இட்டுவண்டி சமயசில மூலமகானே இక్కడ அடுகுட்டுக்கு ஆரம்பிச்சுனாரு. ஒரு பணக்காரன் இருந்தாராம், ஒక ஜனவன் சுடுனாரு. அவர் ஏற்கனவே பணக்காரன் தான், இப்பொழுது பிசினஸில் இன்னும் பெரிய பணம் வந்து விட்டது. అతడు ఇంతకు ముందుగానే ధనమంచుటై ఉన్నాడు, ఇప్పుడు వ్యాపారంలో ఎక్కువ డబ్బు వచ్చున్నది. ఇప్పుదా ఆపత్ వరుదు, ఇప్పుడు ఆపద వచ్చుచున్నది. తిడీర్ను నమ్మ లైఫ్ లో నమ్మ కుటుంబతల తిడీర్ను పణం వందదునా ఒరు సింద వరు. అకస్మాత్తుగా మన యొక్క కుటుంబముల ధనము వచ్చినట్టయితే ఆలోచన పుట్టుని ఎన్న సింద ఏ ఆలోచన ఇంత పణత వచ్చిన ఎన్న చేయలాం ఈ యొక్క డబ్బు వలన నేనేం చేయవచ్చున. వాసింగ 16, 17 வரக்கூடிய ஒரு சிந்தைதான் இது. சமஸ்த அந்த லோபல வச்சுனதை. ஆனா இதுல நாம் அறிய வேண்டிய ஒரு காரியம் உண்டு. దీనిలో మనం తెలుసుకోవాల్సిన కార్యం ఉన్నది. 1 తిమోతి 6:9 వాసితాల్ 1 తిమోతి 6:9 వాక్యము చదివినట్లయితే இந்த சிந்தை வரும்போது அதற்குரிய விளைவுகளை பற்றி நாம் இங்க வாசிக்கலாம். ఈ యొక్క ఆలోచన వచ్చినప్పుడు దానికి తగినటువంటి జవాబు ఇక్కడ చూస్తున్నాము. ஐஸ்வர்யவான்களாய் விரும்புகிறவர்கள் எல்லாருக்கும் விருப்பம் தான், பணம் வந்தா நல்லது தானே. ஐஸ்வர்யவான்களை விரும்புகிறவர்கள் சோதனையிலும் கண்ணியிலும் மனுஷரை கேட்டிலும் அழிவிலும் அமிழ்த்துகிற மதிகேடும் சேதமுமான பலவித இச்சைகளிலும் விழுகிறார்கள். பாத்தீங்களா, மதிகேடும் கேட்டு கேதுவான பலவிதமான இச்சைகளுக்கு அவர்கள் அடிமைகளாய் மாறுவார்கள். அவிவேகமுள்ள யுக்தமுள்ள ஹானிகரமுள்ள அநேக துராசலோன படுதுரு. இப்ப என்ன நடக்கும் நல்ல கவனமா கேளுங்க. பணம் திடீர்னு வந்துருச்சுன்னா, ஒரு செட்டில்மெண்ட் பணமோ, இல்லைன்னா கம்பெனியில் வர வேண்டிய அரியர்ஸோ, இல்லைன்னா ஒரு சொத்து விற்ற உடனே சில லட்சங்கள் வருமே, அந்த சொத்துகள் அந்த அந்த பணம் வந்த உடனே ஒரு சிந்தையும் வரும், நான் என்ன செய்ய வேண்டும். இப்படி பாவுகா கவனிச்சண்டி, ஏதைனா தனமும் மனக்கு வெண்டனே வச்சினட்டயிதே செட்டில்மெண்ட் யொக்க டப்புலோ லேக்கப்போதே ஏதைனா அரியர்ஸ் ராவல்சினட்டு டப்புலோ லேக்கப்போதே ஏதைனா வச்சினப்படு அப்படு மனக்கு ஒக ஆலோசனை புடிச்சுனதி நீனேன் செய்யவலேனே. அந்த சிந்தை வந்த உடனே நமக்குள்ள சில இச்சைகள் வெளியே வரும். ఆ యొక్క ఆలోచన పుట్టిన వెంటనే మనలో నుంచి కొన్ని దురాశలు కలుగును. అది వరకు పణ కట్టుపాటునాల వెళ్ళి వర ముడియాది ఇచ్చ. ఇప్ప పణం వందొన ఇచ్చ వెళ్ళి వరు. ఇది వాంగను అది వాంగను ఎనికి ఇది ఇల్ల ఇప్పుడు సంజ నల్ల ఇరుకు అప్పుడు సంజ నల్ల ఇరుకు పుది పుది ఐడియావా వరు. అదెల్లా ఇచ్చ, అదెల్లా కేటు కేదువాన ఇచ్చ. అంతవరకును కూడా మనం ఆ యొక్క కట్టులో ఉన్నటువంటి మనము ఇప్పుడు ఆ యొక్క ధనము వచ్చిన వెంటనే దురాశలు పెరుగుని, దీన్ని కొంటే బాగుండు, దాన్ని కొంటే బాగుండు, ఇవన్నీ కూడా దురాశలై ఉన్నవి. అది వరకు టూ వీలర్ నల్లదా ఇందిరుకు పణం వంద ఉన్న టూ వీలర్ కొంచెం పడసైడ్చి అప్పు పడసైడు అప్పు ఇన్నొన్ను వాంగణం లేటెస్టా
అంతవరకును కూడా రెండు చక్ర వాహనములు కొనవాలని చెప్పే ఆలోచన ఉండదు. అప్పుడు ధనము వచ్చిన వెంటనే ఈ రెండు చక్ర వాహనము పాతదైపోయినది, వేరే కొనవాలని చెప్పి అనేదరు. వాంగరుది తప్పిల్ల, ఆనా ఇంద వాంగణం అంత సింద ఎంగేందు వరుదు, అది దేవ ఆలోచన వరుదా ఇచ్చేలిరుదు వరుదా, ఇదే నా ఆరాయింది పార్క వేండు. కొనట తప్పు కాదు, కానీ కొనవాలని చెప్పే ఆలోచన ఎవని వద్ద నుంచి వచ్చుచున్నది? అది దేవుని వద్ద నుంచి వచ్చుచున్నదా, లేక దురాశ మూలముగా కలుగుచున్నదా? ఒక మురే ఒక పాస్టర్ ఇందా. ఒకసారి ఒక పాస్టర్ ఉన్నాడు, అవర్ న్యూజిలాండ్ దేశంలో ఊళ్ళ్యం చేశారు, నమ్మ సభలో వేరే ఒక సభ పాస్టర్. ఆయన న్యూజిలాండ్ యొక్క దేశంలో సేవ చేస్తున్నాడు, మన యొక్క పాస్టర్ కాదు వేరొక పాస్టర్. ఒక విశ్వాసి, ఒక క్రీస్తువ విశ్వాసి, ఒక నాల్ అవరికి కానిక కొడతారు. క్రైస్తవ విశ్వాసి ఒక దినమంది ఆయనకు కానుక ఇచ్చారు, $10,00,000 కానిక. $10,00,000 ఆయనకు కానుకగా ఇచ్చున్నారు. $10,00,000 అని సున్నా 5 crore rupees. $10,00,000 అని చెప్పినట్లయితే 5 crore rupees. ఉడనే ఎన్న వరం సింద, నాన్ ఎన్న సేవేన్, ఏ ఆలయత్తే పెరుసా కట్టలాం, అంగ ఒక బ్రాంచ్ తొడంగలాం, అంగ ఇప్పుడు చేయలాం, అంగ ఇప్పుడు చేయలాం, ఒక పుదీ ఒక కార్ వాంగలాం, ఒక వీడ ఇప్పుడు కట్టలాం, ఇప్పుడు తానే సింద వరం. అవర్ ఎన్న సున్నా తెలియమా, అయ్యా ఇవ్వ కానిక వచ్చి నా ఎన్న ఇప్ప ఇప్పదికి ఎనకు ఎంత ప్రాజెక్టు కడయాదు, ఇవ్వ కానిక ఎనకు తేవయ్యే నీంగలే వచ్చుకోంగ తిరిగి కొడుతుంటారు. ఈ యొక్క ధనము వచ్చిన వెంటనే నేనేం చేయదుని అని చెప్పే ఆలోచన వచ్చినాయి కదా. ఈ విధంగా సంగమునకి విశాలమునకి కట్టేదము, లేకపోతే ఇంకొక శాఖను ఆరంభించదని, ఇక ఇల్లు కట్టేదని, ఈ విధముగా ఆలోచన వచ్చి అయినప్పటికీ కూడా ఆయన ఏం చెప్పాడో తెలుసా? ఇంత ధనము, ఇంత డబ్బులు నాకు ఇప్పుడు అవసరం లేదు, నాకు తగినటువంటి ప్రాజెక్ట్ ఏమీ లేదు, అందువలన మీరే ఉంచుకొనండి. ఉలగత్తారుకి దేవన్ కిడయాదు, అవులకు నంబకూడి ఒక దేవన్ కిడయాదు, అవులకు పణం దాన్ అవడ దేవన్ సొత్తు దా అవుడ దేవన్, అదకా కొల పన్నువాంగ, కాట్టి కొడుపాంగ, పిల్లి శూన్యం చేయవాంగ, సండ పోడువాంగ. నీంగలు నానం దేవనట్టవర్గలా, అనాథైగలా? లోకస్సులకి వారికి దేవుడు లేదు, ధనమే వారి యొక్క దేవుడైనాడు. అందువలన ధనము నిమిత్తమే వారు చంపెదరు, వారు అప్పగించదురు, ఈ విధముగా చేయదురు. మీరు నేను దేవుడు లేని వారమై ఉన్నామా? నమకు వర వేండియదు నమ్ముడి పరమపిత నమ్ముడి మడిల్ వంద విడ చెయ్యవారు, అవర్ అదే చెయ్యవారు, నా మలయ తేవయ్యలే. మనము మనకు రావలసింది మన యొక్క పరలోకపు తండ్రి, దాన్ని మన యొక్క ఒడిలో పరినిమిత్తముగా చేయను, దాని నిమిత్తమై మనము అల్లాడవలసిన అవసరం లేదు. சிறிய வயதில் ஒரு கதை இப்படி கேட்டேன். சின்ன வயசுல ஒரு கதனை நீ வினியுனானே. ஒரு மீன் பிடிக்கிற மனுஷன் ஆற்றுக்கு போனார், மீன் பிடிக்க போனார். చేపల పట్టే మనుషుడి ఆ యొక్క వాగులోనికి చేపల పట్టు నిమిత్తమై వెళ్ళియున్నాడు. அவருடைய வலையில் ஒரு பெரிய மீன் அகப்பட்டது. ఆయన యొక్క వలలో పెద్ద చేప కనబడి ఉన్నది. ஒரு கட்டு கதை தான். இது ஒரு கட்டு கதை. அந்த வலையை அவர் கரைக்கு வாரி கொள்ளும்போது அந்த பெரிய மீன் பேச ஆரம்பித்தது. ఆ యొక్క వలను ఒడ్డుకి ఈడ్చుచూ ఉన్నప్పుడు ఆ యొక్క పెద్ద చేప మాట్లాడ ఆరంభించినది. ఎన్నె విట్టురు, ఎన్నె విట్టుటా, ఎన్నె తన్నికుల విట్టుటా, నీ ఎన్న కేటాలో నా ఉనకు సెంచుతారని. నన్ను విడిచిపెట్టము, నన్ను నీళ్ళలో విడిచిపెట్టినైతే నీవు దేనిని అడిగినప్పటికీ కూడా ఇచ్చేదను. ఇంత మనిషిని ఆశ్చర్యపెట్టి మీన్ పేసదే సొల్లి అంత వాలేలిరుంది అంత మీనే విట్ట ఎడుతు ఆటలు వైతారు. ఈ యొక్క మనుషుడు ఆశ్చర్యంతో చేప మాట్లాడుచున్నది అని చెప్పి ఆ యొక్క చేపను నదిలో వదిలిపెట్టాడు. అంత మీన్ ఆటిలిరుంది కేటది ఉనకు ఎన్న వేండు. ఆ యొక్క నదిలో నుంచి ఆ యొక్క చేప అడిగినది నీకేం కావాలని. అవర్ యోసిచార్, ఎనకు ఒక చిన్న కుడిసెదా ఇరుకు తంగరదుకు, అదే ఇడతల అదే ప్లాట్ల చిన్నదా ఒక వీడు కిడచో, నల్ల పక్కా వీడు కిడచా నల్లా ఇరుకుం. సప్ప మీన్ సొన్నది, నీ పో వీటుకు పో అబ్డింటు సొలదు. నాకు ఒక చిన్న గుడిసె ఉన్నది, అదే స్థలంలో నాకు ఒక చిన్న ఇల్లు కట్టిస్తే బాగుగా ఉండు అని చెప్పి అతడు అడిగి ఉన్నాడు. వెంటనే ఆ యొక్క చేప, సరే నీవు ఇంటికి వెళ్ళమని చెప్పాది. ఇవరు వీటికి పోనా అంగ గుడిసే కాను, ఒక చిన్న వీడు ఇరుకు ఇవరు కేటది పోల. ఆయన వింటి ఇంటికి వెళ్ళిన వెంటనే అక్కడ గుడిసె లేదు, దానికి బదులుగా ఒక చిన్న ఇల్లు ఉన్నది. ఒక పక్కతల సంతోషం, ఇన్నోరు పక్కతల దుఃఖం. ఒకవైపు చూసినట్లయితే అతనికి సంతోషము కలుగుచున్నది, ఇంకొక వైపు దుఃఖము కలుగుచున్నది. ఎన్న సంతోషం, అయ్యో ఉమ్మేదా ఇందదే, అది ఒక సంతోషం. ఏ యొక్క సంతోషము, అయ్యో నిజముగానే ఉన్నది అని చెప్పే సంతోషము. దుఃఖం ఎన్న తెలియమా, అయ్యో కేటంబోదు ఇన్నో పెరుసా కేటరుకులామే. దుఃఖం ఏమిటో తెలుసా, అడిగినది అడుగుచున్నాను, పెద్దదిగా అడిగి ఉంటేనే. ఇప్పుడు తిరిపి పోరా రాత్రికి, మరలా ఆ యొక్క నదికి వెళ్ళుచున్నాడు. మీన కండుపిడిచా నల్లా ఇరుకుమే తేడరారు, దీని పాత మీన అంగ ఇరుకు. ఆ యొక్క చేపను కనుగొంటే బాగుండును అని చెప్పి అనుకునిచున్నాడు. వెంటనే ఆ యొక్క చేప అక్కడ ఉన్నది. మీనే మీనే ఒక విషయం,
சேப்ப ஒரு விஷயம் நான் கேட்டேன், கொஞ்சம் ஒரு பெரிய வீடா கிடைச்சா நல்லா இருக்கும் அப்படின்னு. சரி போ, నేను అడుగుచున్నాను ఒక పెద్ద ఇల్లు ఉంటే బాగుండును అని చెప్పి అన్నాడు. నీ వెళ్ళమని చెప్పి ఉన్నది, పోనా పెరియ వీడా ఇరుకు. వెళ్ళిన వెంటనే అక్కడ గొప్ప ఇల్లు ఉన్నది, నల్ల సంతోషం. ఇన్నొరు దుఃఖం ఇన్ను పెరుసా కేటిరుకలం, ఒక అరణమనియా కేటిరుకలం. కేటది ఇప్పుడు మళ్ళా సంతోషం అయినప్పటికీ నువ్వు ఒక దుఃఖము. నేను అడిగినది అడిగినానే ఒక రాజనగరం అడిగి ఉండవచ్చునే. తిరిపి అంద ఆటుకు పోయి అంద మీనిడతల కేటారు, కేట ఒక అరణమనియా ఎనకు వేణం. మరలా వెళ్ళి ఆ యొక్క చేప యొక్క అడిగినాడి, నాకు ఒక అంతఃపురము కావాలని. మీనుకు కోపం వందరుచు, చేపకు కోపం వచ్చింది. సరే పో ఎంద్ర సొన్నది. సరే వెళ్ళుమని చెప్పి ఉన్నది. వీటికి పోనారు, ఇంటికి వెళ్ళాడి. తిరిపి అంత పడే గుడిసేదా ఇరుందదని. మరలా ఆ యొక్క పాత గుడిసె ఉన్నది. ఇది పోల అడిందు పోగరదాన ఐశ్వర్యత్తుకు సొత్తుకు పిన్నాడి పోనా నమ్ముడి ముడివు అప్పుడిదా ఇరుకు. ఇదే విధముగానే క్షయమై పోవచ్చు ఉన్నటువంటి ఈ యొక్క ఆస్తికి ఈ యొక్క సంపదకి వెనుక వెళ్ళినట్టయితే మన యొక్క ముగింపు ఆ విధముగానే ఉండని. సీక్రెట్ అంత్యక్రీస్తు ఉలగత్తుకే సర్వాధికారిగా వరపోగరాడు. అతి త్వరలో అంత్యక్రీస్తు ఈ యొక్క లోకమునకు సర్వాధికారిగా రాబోచున్నాడు. అవన్ వరుంబోదు எல்லாருடைய அத்தனை பணமும் அவனுடைய கண்ட்ரோல் தான் இருக்க போகிறது என்று பைபிளும் சொல்லுகிறது. இப்பொழுது அப்படி நடந்து கொண்டே இருக்கிறது. అతడు వచ్చినప్పుడు అందరి యొక్క డబ్బులు ధనమంతను కూడా అతని అందే ఉండునని చెప్పి ఈ యొక్క గ్రంథము సెలవిచ్చున్నది. అదే విధముగానే ఇప్పుడు జరుగుచూ ఉన్నవి. ఇప్పుడు ఒంటరి వర్షత్తుకుల్ల ఇండియాలో ఎల్లా కుడి మక్కలకు ఐడెంటిటీ కార్డు కిడకపోదని పేపర్లో ఏర్కనే వందరుచు. ఇప్పుడు 1.5 సంవత్సరం లోపల ఇండియాలో ఉన్నటువంటి పౌరులందరికీ కూడా ఐడెంటిటీ కార్డు ఇవ్వబడినని చెప్పి ఆ పేపర్లు వేయబడి ఉన్నది. அதனுடைய அதை ஏற்படுத்துகிறதான தலைவர் சொல்லுகிறார், இந்த ஐடென்டிட்டி கார்டு இல்லாமலும் இருக்கலாம். அவர்களுடைய உரிமைதான், அதை வைத்துக் கொள்றவங்க வைக்கலாம், இல்லைன்னு சொல்றவங்க இல்லாமல். ஆனால் இல்லாம இருந்தா ரொம்ப கஷ்டப்பட போறாங்க என்று அவர் சொல்லுகிறார். இப்படி நியமிச்சு உன்னட்டு ஆ யொக்க நாயகுடு செப்பு சொன்னாடி, ஈ யொக்க குச்சிப்பு கார்டு ஒன்னா லேகப்போயினப்படிக்கு கூட பரவாயில்லது, ஈ யொக்க குச்சிப்பு கார்டு லேகப்போயினட்டு மிக்கிலி கஷ்டப்படுது அனு செப்பி செப்பி உனாடி. அது வந்த பிறகு சீக்கிரமாக அந்த ஐடென்டிட்டி கார்டை சுருக்கி அது சின்னதா மாற்றி உன்னை கையில இல்லைன்னா நெற்றியில சொருக வேண்டிய ஒரு சூழ்நிலை சீக்கிரம் வரும். அது வச்சின தர்வாத ஆ யொக்க குர்த்திம்பு கார்டு த்வரகா அது சின்னதாக மாற்றி அது சேத்திலோனோ நெத்திலோனோ அது பொதிகின்றது. அது த்வரகா ஜரகபோச்சுனது. அடுத்தது அந்தியகிறிஸ்து வருவான். தர்வாத அந்தியகிறிஸ்து வச்சுனே. அடுத்தது இந்த கையிலையும் நெற்றியிலையும் நம்ம சொருவி இருக்கிறோமே ஐடென்டிட்டி கார்டா ஆரம்பிச்சு இப்போ படிப்படியா அது அந்தியகிறிஸ்துவின் சின்னமா மாறும். గుర్తింపు కాడి అది చేతిలోనే అది చిన్నదిగా మార్చి చేతిలోనే నెత్తిలోనే దాన్ని పొదిగించున్నామే అది త్వరగా మారిపోయి అది అంత్యక్రీస్తునికి వచ్చినాయి. రెండు కార్యంగా అది ఇందాల్దాన్ నీ అంత్యక్రీస్తున్ మతత్తై సేర్ందవన్. అది ఉన్నప్పుడే ఆ యొక్క అంత్యక్రీస్తు యొక్క మతమునకు చెందిన వాడవి. అడుతుంది అది ఇందాల్దాన్ వాంగవ ముడియం విర్కవ ముడియం. తర్వాత అది ఉంటేనే అది కొనగలరు అమ్మగలరు. నన్ అంతిక్రీస్తు సేర మాటేన్ ఎన్ పణం ఎనకు కొడు ఎన్ని యారం కేక ముడియాదు. ఉంగ సొంత పణమా ఇందాలు అది 50 లక్షమా ఇందాలు అది బ్యాంకుల పూటపడం. ఎన్రైకు అంతిక్రీస్తు మదతిల్ సేరుగ్రోమో అన్రైకు దాన్ నమ్ముడే సొంత పణతే బ్యాంకుల నుండి ఎడుక ముడియం. ఇది దాన్ వేదతిల్ ఉల్ల సత్యం. అంత్యక్రీస్తుతో కూడా నేను చేరను, అందువల్ల నా యొక్క డబ్బులు నాకు ఇవ్వమని చెప్పినట్లయితే వారు ఎవరు అది 50 లక్షలు అయినప్పటికీ కూడా బ్యాంకులోనే అది బిగింపు ఆ బ్యాంకులోనే నిల్వ ఉండుని. అదే విధముగానే అంత్యక్రీస్తు యొక్క మతమునకు చెందినప్పుడే అవి మనకి ఇచ్చేదరు. అదే విధముగా ఇది మన గ్రంథములు కూడా వ్రాయబడి ఉన్నది. పిల్లలకు చేర్చి వెక్కపోరం అని చెల్లుగరం అంత్యక్రీస్తున అది ఎత్తుకొల్లపోగరం. మనము పిల్లలకు చేర్చి పెట్టుచున్నాము అని చెప్పి అనుచు ఉన్నాము అది అంత్యక్రీస్తుకి చెందినదై మారపోవచ్చున్నది. చేర్క వైక వేండా చేర్తు వైక వేండమ అని సొల్లవిల్లై. ఎల్లవట్రియం దేవునిడతల్ ఆలోచన పెట్టి పణతిన్మేల్ నంబిక వైకామల్ అది ఒక పొరుటాగవే ఎన్నామల్ జబిత్ ఎల్లవట్రియం చేయుంగల్. కూర్చోవద్దని చెప్పి చెప్పలేదు, కానీ అయినప్పటికీ అవన్నీ కూడా దేవ ఆలోచనగా చేసి అదే విధముగా మనం ప్రార్థన చేతని సమస్తము చేయమని చెప్పుచున్నామే. దేవుడి పిల్లయుడి మనసు పణం ఒక భారమాగవే ఇరుకకూడదు. దేవుని యొక్క బిడ్డ యొక్క మనసు అయినది ధనము ఒక భారముగా ఉండరాదు. ఆకాశ పక్షులను గమనించండి, కాటిలో లీలిపు
புஷ்பங்களை பாருங்கள் அடிவுல உள்ளட்டி பூவுலன் சூடண்டி நம்முடைய பரமபிதா அவைகளை போஷிக்கும் போது ஏன் நம்மை போஷிக்க கூடாது மன பரலோக பிதாந்திரி வாட்டினை போஷிச்சினட்லயே மனல எதுக்கு போஷப்படி நம் மதிகேடர்களாய் மாறிவிட வேண்டாம் மனம் அவிவேகுலக மாறி போராது அந்த மதிகேடனிடத்தில் மதிகேடனே இன்று உன் ஆத்துமா நீ மரித்தால் உன் ஆத்து நித்தியத்தை எங்க கழிப்பாய் என்று ஆண்டவர் கேட்கிறார் பெரிவாடா நீ இப்படி மரணிச்சினட்லயே நீ ஆத்ம எக்கடக்கு வெளவனு செப்பி அடுகுச்சுனாடி ஞானமுள்ளவர்களாய் நடப்போம் ஞானம கலிகின வாரமாக நடிச்சதமே நாலாவது ஒரு மதிகேடன் நான்கவ ஒக அவிவேகுடி ஒன்று கொரிந்தியர் 15 அதிகாரம் 35-36 ஒக்கட்டு கொரிந்தியில் 15 அச்சாயம் 35-36 வாக்கியமலி ஆகிலும் மரித்தோர் எப்படி எழுந்திருப்பார்கள் எப்படிப்பட்ட சரீரத்தோடு வருவார்கள் என்று ஒருவன் சொல்வானாகில் புத்தியினனே நீ விதைக்கிற விதை செத்தால் ஒழிய உயிர்ப்பிக்க மாட்டாதே இவன் எப்படிப்பட்ட மதிகேடன் எட்டுவன் அவிவேகி உயிர்த்தெழுதலை பற்றிய ஒரு நம்பிக்கை இல்லாதவன் புனருத்தானம்னு வரும்போது எப்படி நம்முடைய சரீரம் அப்படி மாறும் எப்படி கல்லறையிலிருந்து சரீரம் எல்லாம் எழும்போம் அதே விதமாக இயேசு வச்சினப்படு மன யொக்க சரீரம் லேச்சுனு அது சமாதலோடு ஏ விதமாக லேச்சுனு அவர்களை பார்த்துதான் பரிசுத்தவான் சொல்லுகிறார் மதிகேடனே வாரின் சூசி யொக்க பரிசுத்தர் செப்புச்சுனாடி அவிவேகி இயேசு வரும்போது நம்முடைய சரீரம் மறுரூபம் அடையும் என்கிறதான நம்பிக்கையோடு தான் ஜீவிக்கிறோமா இயேசு வச்சினப்படு மன யொக்க சரீரம் லேச்சினட்டு நமக்கு மச்சேத ஜீவிச்சுனாமா நமக்கு ஒரு மகிமையான சரீரம் கிடைக்கும் என்று நம்புகிறோமா மனக்கு மகிமகல சரீரம் தொருக்குன்னு செப்பி நமுச்சுனாமா அடைக்கப்பட்ட ஒரு அறைக்குள்ள இயேசு அப்படியே வாசல் திறக்காமலே உள்ளே பிரவேசித்தாரே அதே போன்ற நமக்கும் ஒரு சரீரம் கிடைக்கும் என்று நமக்கு தெரியுமா மூயப்படினட்டு ஆ யொக்க கதிலோனிக்கு இயேசு பிரவேசிச்சுனாடே அதே விதமான சரீரமும் மனக்கு தொருக்குன்னு செப்பி நமுச்சுனாமா பாஸ்டர் எஸ்பி ஏர்னஸ்ட் சொல்லி ஒரு பாஸ்டர் இருந்தார் பாஸ்டர் எஸ்பி ஏர்னஸ்ட் அனு செப்ப ஒரு பாஸ்டர் நாடி அவர் கொஞ்சம் கருப்பா இருப்பார் ஆயன நல்லதா உண்டாடி அவர் வெளிநாட்டுல லண்டன்ல பிரசங்கம் பண்ணிட்டு இருந்தார் ஆயன பிராச்சாத்து தேசமாயினட்டு லண்டன்ல பிரசங்கிச்சுட்டு நாடி அவர் சொன்னார் அவர் இந்த மறுரூபத்தை பற்றி பேச இயேசு வரும்போது நாம் எல்லாரும் மகிமை உள்ளவர்களாய் மாறும் வெண்மையானவர்களாய் மாறுவோம் என்று அவர் சொல்லிக் கொண்டிருந்தார் ஆயன ரூபாந்தரம் செந்தன குறிச்சி மாட்டாடுச்சுனாடு இயேசு வச்சினப்படி மனம் அந்தரம் ரூபாந்தரம் செஞ்சதும் மயமகள வாரக செல்லனுகா மாறிதம் செப்பினாடி அந்த கூட்டம் முடிந்த பெண் ஒரு வெள்ளைத்தோல் உள்ள ஒரு சகோதரி வந்து இந்த பாஸ்டிடத்தில் இப்படி கேட்டார்கள் ఆ యొక్క కూటము ముగించిన తర్వాత ఒక తెల్లని ఆ చర్మము కలిగిన ఒక సహోదరి వచ్చి ఆయన యొద్ద అడిగినది పాస్టర్ యేసు వరుంబోదు నా వెళ్ళయా మారుదనా పురియకూడదు నీంగ ఎప్పుడు వెళ్ళయా మారువీంగ పాస్టర్ యేసు వచ్చినప్పుడు నన్ను తెల్లగా మార్చితే అది పర్వాలేదు అయినప్పటి కూడా నీవు ఏ విధముగా తెల్లగా మారిదవి అప్పుడు పాస్టర్ సున్నారు యేసు వరుంబోదు నా వెళ్ళయా మారుదు మాత్రమల్ల నీ కరుపా మారిడువ నీ జాగ్రత్తయారు అబ్డిసో ఆ పాస్టర్ చెప్పినాడు యేసు వచ్చినప్పుడు నేను తెల్లగా మారట మాత్రమే కాదు కానీ నీవు నల్లవగా మారేదవు జాగ్రత్తగా ఉండమే అదనాలే ఇప్పుడు ఒక నమ్మిక ఇరుకరదా ఇటువంటి నిరీక్షణ ఉన్నదా అప్పుడు ఒక నమ్మిక ఇరుకుమెంద్రాల్ ఇంద వాళ్ళకైల్ ఇప్పుడు ఇరుకుంబోదు నామ ఇంద ఇంద మరురూపత్రికి ఏదువాన ఒక క్రయతే సెలుతవేండు ఆ విధమక నిరీక్షణ ఉన్నట్లయితే ఇప్పుడు యొక్క జీవితంలోనే ఈ యొక్క శరీరము మార్పు చెందినటువంటి ఆ యొక్క క్రయమును చెల్లించవలేను ఇంత మరురూపత్తిన్ వల్లమయోడు ఇంత మరురూపత్తిన్ నంబికయోడు సంబంధపట్ట ఒక ఉపదేశం దాని దైవిక సుఖం ఈ యొక్క రూపాంతరము చెందినటువంటి ఒక శక్తి చేత రూపాంతరము చెందిన దాన్ని గురించినటువంటి ఉపదేశమే దైవిక స్వస్థత ఉపదేశమే ఒక పాస్టర్ ఇప్పుడు సున్నారు పాస్టర్ ఈ విధముగా చెప్పినాడు మరురూపత్తే పట్టి చెప్పుబోదు ఇప్పుడు సున్నారు రూపాంతరమును గురించి చెప్పునప్పుడు ఈ విధముగా చెప్పాడు ఒక మనిషన్ ఒక పరిశుద్ధవాన్ కడలిల్ విழுந்து విటార్ అవర్ కప్పల్ ప్రయాణం చేసు కొండిరుకుము సత్రుకల్ అవర్ ఎడిత్ కడలిల్ పోటి విటార్గల్ ఎందు వైతుకొల్వం ఒక పరిశుద్ధుడి ఆయక సముద్రముల ప్రయాణము చేయుచు ఉన్నప్పుడు ఆయక శత్రువులైన వారు ఓడలోడిచి ఆయన సముద్రములు వేసాడు అనుకుంటామే అవర్ క్రీస్తుకుల్ పూర్ణమాకపట్టవర్ ఆయన క్రీస్తునందు సంపూర్ణుడి கடலுக்குள்ள போய் போன உடனே ஒரு 10 மீன் சேர்ந்து அவரை சாப்பிட்டுடுச்சு ஆயன சமுத்திரமுல வெள்ளின வெண்டனே 10 சேப்பலு ஆயன திணிவேசினது அவருடைய பாடி 10 மீனுக்குள்ள இருக்கு ஆயன யொக்க தேகம் 10 சேப்பல் லோபல் உள்ளது அந்த 10 மீன வேற 20 மீன் சாப்பிட்டுச்சு ஆயக்க 10 சேப்பல்னு வேறொக்க 20 சேப்பல் தினியுனவி இப்ப எப்படி இயேசு வரும்போது அவர் எங்க போவாரு எந்த மீன்ல இருந்து எந்த பாடி எங்க வரும் அந்த சரீரம் இது சாப்பிட்டு மீனா மாறி இருக்கும்
ఇప్పుడు ఆయన యేసు వచ్చినప్పుడు ఏ విధముగా రూపాంతరం చెందిన ఆయన యొక్క దేహము ఈ యొక్క 10 చేపల నుంచి 20 చేపల మారిపోయి ఉన్నది. యేసు వరంబోదు ఎక్కాలని ధ్వనికం పోదు అంత మనిషికి ఎన్న నడకం. యేసు వచ్చినప్పుడు బూర ధ్వని వినప్పుడు ఆ యొక్క మనుషునికి ఏం సంభవించను. ఇది ఇది పోయి అంత మీన్లందు తిరిపి ఇవరుడే బాడీ ఎడుంబ పోదని చూడదు అది ముట్టాల్తనం ఇల్లయా. ఆ యొక్క చేపలో నుంచి ఈయన దేహము మరలా లేచునని చెప్పినది అది మూర్ఖమైనటువంటి కార్యము కదా. అప్ప ఎప్పుడు యోసికను ఇది పొయ్యాదా ఇరుకుని యోసికవా. ఏ విధముగా ఆలోచించవలని ఇది అబద్ధం అని చెప్పి ఆలోచించదమా. అది ఎప్పుడిదా ఇందాలో అదిదాని ఉన్మైన ఎత్తని పేరుకు నమ్మిక ఉండే. అది ఏ విధముగా ఉన్నప్పటికీ కూడా అదే నమ్మకమైనది అని చెప్పి అదే సత్యమని ఎంతమంది నమ్మదురు. ఒక పాస్టర్ గిట్ట ఒక నాస్తికని ఇప్పుడు కేటర్ పాస్టర్ యొక్క ఒక నాస్తికుడు ఈ విధముగా అడిగి ఉన్నాడు. యోనా తిమింగలం వైత్తుకుళ్ళ పోనదని చెల్లిట్టు బైబిల్ పోట్టుకు నంబరీంగా యోనా ఆయొక్క తిమింగలంలో కడుపులోనికి వెళ్ళి ఉన్నదని చెప్పి బైబిల్ రాసి ఉన్నది మీరు నమ్ముచున్నారా. అంత పాస్టర్ సున్నారు నా అదే నంబర్ది మాత్రమల్ల బైబిల్ మాత్తి పోట్టిందా కూడా తిమింగల యోనా వైత్తుకుళ్ళ పోయిడుచున్నా కూడా అదే నా నమ్మువేనని సున్నారు. ఆ యొక్క పాస్టర్ గారు చెప్పి ఉన్నారు దాన్ని మాత్రం నమ్ముట మాత్రమే కాదు కానీ దాన్ని మార్చి రాసి ఉన్నప్పటికీ కూడా తిమింగలం యోనా యొక్క కడుపులోనికి వెళ్ళినదని చెప్పినప్పటికీ కూడా నేను నమ్మేదని చెప్పినాడు. ఎన్నుడే బాడీ ఎంగే ఇందాలో పర్వాలే యేసు వరంబోదు నేను యేసుకుల్ పూర్ణమాకపట్టాల్ అది నాయ్ సాప్టాలో మీన్ సాప్టాలో అది మన్ను సాప్టాలో యేసు వరంబోదు నేను మరురూపం అడయవే என்ற நம்பிக்கை అతనే పేర్కొండు. నా యొక్క దేహము ఏ విధముగా ఉన్నప్పటికీ అది కుక్క చిన్నప్పుడు పిల్లి చిన్నప్పుడు మన్న చిన్నప్పుడు. ఇప్పుడు ఒక కేల్వి ఇప్పుడు ఒక ప్రశ్న. మన్నా పోన శరీరத்தை உயிர்ப்பிக்கிறது காண்டருக்கு வல்லம் இருக்கு. ஏன் உயிரோடு இருக்கிற இந்த శరీரத்தை அவர் சிக்கா இருக்கும்போது ஏன் உயிர்ப்பிக்க முடியாது. మట్టిగా మారిపోయినటువంటి యొక్క దేహముని పునరుత్థాన పరచుటకు ఆయన శక్తి ఉన్నది. ఎందుకు బ్రతికున్నట్టు యొక్క శరీరముని వ్యాధి పడినప్పుడు స్వస్థపరచుకున్నాడు. యేసు వరంబోదు ఎక్కాలం దొనికిం పోదు అపోలో హాస్పిటల్ వంద ఓవరు పరిశుద్ధవాన్ కలర్ల స్ప్రే అడిక పోరారా ఎడుంబరదుకు. అది మట్టు మరుందు ఇల్లామ డైరెక్టా మన్నా పోర్నది తిరిపి శరీరమా ఎప్పుడు ఎడుంబ పోదు. అల్లేలుయా సిక్కా ఇరుక అంత శరీరత్తు ఉయిర్పికరదుకు ఆండవరు వల్లమ ఎంగ పోయిడుచు. యేసు వచ్చినప్పుడు ఒక్కొక్కరి యొక్క సమాధిలోనికి వెళ్ళి అపోలో హాస్పిటల్లో ఉన్నటువంటి ఆ యొక్క డాక్టర్లు వచ్చి ఒక్కొక్కరి స్ప్రే కొట్టబోచున్నారా. అప్పుడు అది ఆ విధముగా లేచునని చెప్పి హల్లెలూయా అని చెప్పినారు. ఇప్పుడు వ్యాధి పడి ఉన్నప్పుడు ఎందుకు ఈ యొక్క శరీరం స్వస్థపడదు. అంత పెరిగ కార్యత నమ్మరం హల్లెలూయా అంత చిన్న కార్యత నమ్మ ముడిలే. ఆ యొక్క పెద్ద కార్యమును నమ్ముచున్నాము హల్లెలూయా అనుచున్నామే ఈ యొక్క చిన్న కార్యమును విశ్వసించలేకపోతున్నామే. ఉయిర్తెళుదల నమ్మిక ఇల్లాదవర్గలై పోల నడముర జీవితం వాళ్ళు విడకూడదు. పునరుత్థానమును గురించి నమ్మకం లేనటువంటి వారిగా ఇప్పుడు చెరగొచ్చినట్టు ఇక జీవితంలో ఉండరాదు. ఆగేల్దాం చిన్న కార్యంగా పట్టిం కర్తర్ పోదిత్తు వరుగరారు ఇదే పట్టి కండిపాయిరుంగల్ ఇదే పట్టి జాగ్రత్తయారుంగల్ ఇదే విట్టు విలగియుంగల్. అందువలన చిన్న కార్యమును గురించి కూడా దేవుడు బోధించు ఉన్నాడు. దీనిని గురించి గమనముగా ఉండండి, దీనిని గురించి జాగ్రత్తగా ఉండండి, దీనిని గురించి ఖచ్చితంగా ఉండండి. ஒரு சில வருஷங்களுக்கு முன்பாக கேள்விப்பட்டதான ஒரு கதையை சொல்லி இது அதில் ஒரு கருத்துண்டு அதை சொல்லி முடிக்க விரும்புகிறேன். கொஞ்ச சமசிரமளுக்கு கிருத்தமாக விண்ணட்டோட்டி ஒரு கதனை செப்பி தானில் ஒரு பாவம் உனது அதை செப்பி முகிப்ப போச்சுனானு. இயேசுவின் காலத்தில் நடந்த ஒரு கதை. యేసు ఉన్నటువంటి కాలంలో జరిగినటువంటి కథ. చిన్న పిల్లలు రెండు పేరు ఉన్నారు. చిన్న పిల్లలు ఇద్దరు ఉన్నారు. ఒక పయన్ యూదన్ ఒక పయన్ రోమర్. ఒక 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 చిన్నవాడు మాత్రమే జూదుడి, ఒక పిల్లవాడు మాత్రమే రోమియుడు. ఇవర్గల్ రోమరుం యూదరుగలుం శత్రుకల ఇరుందాలం ఇంత చిన్న పిల్లలు నంబర్గలా ఇరుందారు. జూదులు రోమియులు శత్రువులుగా ఉన్నప్పటికీ కూడా ఈ యొక్క చిన్న పిల్లలు స్నేహితులుగా ఉన్నారు. సూర్నెలగల నిమిత్తం సిరియ ప్రాయతల్ అవర్గల్ పిరిందు పోనార్గల్. పరిస్థితుల నిమిత్తమై చిన్న ప్రాయంలో వారి విడిపోయారు. అనేక వర్ణంగులకు పిరగు అవర్గల్ కుటుంబస్థరగా మారిన పిరగల్ మరుబడియుమాయ్ సంధిక ఒక సూనెల వందది. అనేక సంవత్సరములు గతించిపోయిన తర్వాత వారు కుటుంబస్తులుగా మారిన తర్వాత మరలా వారిద్దరిని కూడా సంధించుటకు సమయం వచ్చినది. ఇంత యూదన్ ఒక పెరియ యూదర్గల్ మధ్యల ఒక పేరు పెట్ట పణకార యూదనాగ మారివిట్టాన్. ఇంత రోమరో ఇవర్ అంత రోమ రాణువతిల్ ఒక అధిపతియాగ మారివిట్టాన్. ఈ యొక్క యూదుడైతే ఈ యొక్క యూదుల మధ్య పేరు పొందినటువంటి ఒక ధనవంతుడిగా మారిపోయి ఉన్నాడు. ఈ యొక్క రోమీయుడైతే ఆ యొక్క సైన్యంలో ఒక పటాలంలో ఒక అధికారిగా ఉన్నాడు. ఎత్తనయో వర్ణకులకు పిన్పు అవర్గల్ సంధిక్కుం పోదు మిగవం సంతోషమా ఇరుందది. ఎన్నో సంవత్సరముల తర్వాత వారి ఇద్దరిని కూడా సంధించినప్పుడు సంతోషముగా ఉన్నది. ఆనాల్ అంద రోమర్ అంద యూదన్ కిట్ట ఒక కార్యత్తే కేట్టుకొండారు.
ఆ రోమీయుడి యూదుని యొద్ద ఒక కార్యమును అడిగినాడు. அவர் சொன்னார், நான் இப்ப ரோம அரசாங்கத்தை சேர்ந்திருக்கிற ரோமனுடைய ஒரு அதிபதியா இருக்கிற நீ எனக்கு ஒரு உதவி செய்ய வேண்டும் என்று யூதனிடத்தில் கேட்டார். నేను ఈ యొక్క రోమ రాజ్యంలో ఉన్నటువంటి వాడిని ఉన్నాను, ఒక అధికారిగా ఉన్నాను, నీ ఒక నాకు సహాయం చేయవని చెప్పి అడిగాడు. అదావదు இந்த ரோம அரசாங்கத்திற்கு விரோதமாக கிரியை செய்கிறதான எல்லா யூதர்களை எனக்கு நீ காட்டி கொடுக்கணும். ரோம பரிபாலனுக்கு விரோதமாக கிரியை செய்யச்சுனட்டு யூதுலந்தர்னு கூட நீ நாக்கு அப்பகிச்சவலையனு. அப்ப அந்த யூதன் சொன்ன, நான் அதை செய்யவே மாட்டேன் என்று சொன்னார். யூதுடு செப்பினாடு, நீனு தான் செய்யணும். அப்போ அந்த ரோம சொன்ன, இல்ல நீ ஃப்ரெண்டு தானே, நீ நண்பன் தானே, அப்ப எனக்கு நீ செய்யணும், கண்டிப்பா செய்யணும். ரோமியுடு செப்பினாடு, நீவு நாக்கு ஸ்நேகிச்சிடுவு கதா, அந்தோட நீ கச்சிதமாக செய்யவலையே, கண்டிப்பாக நான் என்னுடைய இனத்தாரை நான் காட்டி கொடுக்க மாட்டேன் என்று சொன்னார். கச்சிதமாக நாயக்க வாரன் நேனு சூப்பிச்சனு செப்பினாடு. இப்படியே ஒரு தர்க்கம் ஆயிடுச்சு, நட்பு விரோதமா மாறிடுச்சு. ఈ విధముగా వివాదము కలిగి ఉన్నది, తర్వాత ఇక స్నేహితము పగగా మారిపోయినది. అది పగయా మారి అంత రోమన్ సొన్న, నీ ఉదవి చేయట నా కండిపా పరి వాంగు. ఆఖరికి అది పగగా మారిపోయినది, తర్వాత ఇక రోమేడి చెప్పినాడు, నీవు నాకు సహాయం చేయకపోయినట్లయితే నిన్ను నేను పగ తీర్చుకునేది. యూదన్ సున్నా, సెత్తా కూడా నా వంద నా విట్టు కొడుకు మాటే. యూదుడి చెప్పుచున్నాడు, నేను చనిపోయినా పర్వాలేదు, నేను చేయనని చెప్పాడు. పడి వాంగ వేండుమెంగిర సిందయోడు అంత రోమన్ పోయి విట్టాడు. ప్రతీకారము చేయవలని చెప్పి ఆలోచన చేత ఆ యొక్క రోమేడి వెళ్ళి ఉన్నాడు. అవరం కూడా ఇరుకరదాన వీరర్గలు ஒரு வீதி வழியாக அவர்கள் குதிரையில் போய் கொண்டிருக்கும் போது ஒக்கசாரி அத்தடனு அத்தனத்தோ கூடனட்டு சைனிக்குள் அந்தர்னு கூட ஒரு வீதியிலோ ஆ குர்ரமல மீத வெளிச்சோனாரு. இந்த யூதனுடைய வீடை கடந்து போனார்கள். யூதன் யொக்க இல்லு தாட்டி போயினாரு. எல்லாரும் இந்த அதிபதி போய்கொண்டிருக்கும் வீட்டிலிருந்து எல்லாரும் எட்டி பார்த்து கொண்டிருந்தார்கள். యొక్క అధిపతి వెళ్ళిచ్చు ఉన్నప్పుడు ఇన్నలో నుంచి అందరిని కూడా తొంగి చూస్తూ ఉన్నారు. ఇవరుడి వీటిలో పాతుకుంటున్నారు. వీరి యొక్క ఈయన యొక్క ఇంటిలో నుంచి కూడా చూస్తున్నారు. అంత రోమన్ యూదరే పాత మురైతాన్, యూదన్ రోమనే పాత మురైతాన్. ఆ రోమీయుడు యూదుని వైపు చూసి ఉరిమి చూసినాడు, యూదుడు కూడా రోమీయుని ఉరిమి చూశాడు. అంత యూదనుడి కుటుంబంలో ఉన్నవర్గల్ సాయంత అప్పుడే పాతుకుంటున్న పోతు అంత వీటిలో టైల్స్ అంత టైల్స్ అంత ఓడు ఒன்று உடைந்து விழுந்து அந்த வீரர்களுடைய ஒருவருடைய தலையின் மேல் விழுந்தது. இயக்க யூதுல யொக்க இன்றிலோ இன்றிலோ உன மாறி ஆ விதமாக தொங்கி சூஸ்தூ உன்னப்படி ஆ யொக்க இன்றிலோ உன்னட்டு ஆ யொக்க பெண்கொகட்ட பகலி ரோமியின் மீத படியுனது. இதை சாக்கா வைத்து கொண்டு அந்த யூதனுடைய சகோதரியையும் தாயையும் அந்த ரோமர் கைது செய்து ஜெயிலுக்குள் போட்டு விட்டார். దీనిని సాధకముగా తీసుకుని ఆ యొక్క రోమీని యొక్క సహోదరిని తల్లిని ఖైదు చేసుకుని వారి చెరసాలకు తీసుకువెళ్ళారు. అదర్కు పిన్పు మూడు నాలుగు వర్షంగా అవర్లై పార్కవిల్లై అంత యూదన్. దాని తర్వాత యూదుడు మూడు నాలుగు సంవత్సరముల వారిని చూడలేదు. ఇంత రెండు పేరు రథంగళై ఓటువదిల్ వీరర్గలాగ తిరమి ఉల్లవర్గలాగ ఇరుందార్గల్ ఇంత యూదను రోమను. ఈ యొక్క యూదుడు రోమీయుడు ఇద్దరును కూడా రథముల్ని నడిపించుటకు వారు సామర్థ్యం కలిగిన వారై ఉన్నారు. ఒరు నాలు ఒక పోటీ పల దేశతే సేందవర్గలకు ఒక పోటీ నడనదు. ఒకసారి పలు విధమైన దేశములకు చెందిన వారికి ఒక పోటీ జరిగినది. పలర్ పంగెడతార్గల్ పలు విధమైన వారి దానిలో పాలు పంచుకున్నారు. సురుకమా సీకరమా సొల్లి ముడికరేన్, ఇంత యూదన్ దాన్ కడీసియాగ జయితు విట్టార్. క్లుప్తంగా చెప్పి ముగించదును, ఆఖరక యూదుడు మాత్రమే కలుసుకున్నాడు. రోమర్ వంద తోల్వి అడైందది మాత్రమల్ల, రథమానది అవడి శరీరం మీద ఏరి విట్టు మిగవం కాయపట్టార్. రోమీయుడు దానిలో అపచయము చెందినది మాత్రమే కాదు, గాని ఈ యొక్క రథమైనది అతని యొక్క శరీరం మీద ఎక్కి అతడు గాయపడ్డాడు. మిగవం మోసమాన సాగకూడే ఓ నిలయిల్ అవర్ అవరుడే కట్టెల వైకపట్టార్. అతడు మోసకరముగానే చనిపోయేటువంటి పరిస్థితిలో అతని పడక మీద ఉంచున్నారు. ఇంత యూదన్ అంత రోమనే సాగపోగరానే ఇంత కడేసి నేరత్తిల్ నాన్ ఓ పార్క పోగరేన్ అంటు సొల్లి ఒరు ஒரு பாசத்தின் அடிப்படையில் போய் பார்க்க போனான். ரோமியுடு சனிப்போச்சுனாடே அத்துடு அனு செப்பி சத்ருவுகா உன்னப்படிக்கு கூட ஒரு பிரேம நிமித்தமாய் சூச்சுட்டுக்கு வெளியுனாடு. அப்போ அந்த ரோமர் சொன்னார், அப்படி ரோமியுடு செப்பாடு, அதாவது இப்பொழுது யூதன் போகும்போது இவன் தானே முதலாவது ஃபர்ஸ்ட் வந்தான், அதனால இவர் தான் ஜெயித்தது போல இருந்தது. அதற்கு பதிலாக இந்த ரோமர் ஒரு வார்த்தையை சாகிறதுக்கு முன்னாடி சொல்லுகிறார். ఇతడే కదా మొదటిగా వెళ్ళినాడు, ఇతడి చేయించిన విధముగా ఉన్నాడు, అందువలన ఇక రోమీయుడు ఈ విధంగా చెప్పి చనిపోవటం ముందుకు ఈ విధంగా చెప్పాడు. యూదనే నీ జయిచ్చే నేను నెనకెరే,
யூதுடா நீவு ஜெயிச்சாவோ அனுக்கொண்டாவே இல்ல நீ ஜெயிக்கல லேது நீவு ஜெயம்பலேது யுத்தம் இன்னும் முடியல யுத்தம் இன்னும் முகிம்பலேது நான் செத்தா கூட யுத்தம் நடந்துட்டு தான் இருக்கும் నేను చనిపోయినప్పటికీ కూడా యుద్ధము ఇంకనూ జరుగుచుండునే అదికదా నా సాగరదుకు మునడి కడేసి ఒక వార్తే సొల్లిట్ నా సాగపోరా అందు నిమిత్తమే నేను చనిపోవచున్నప్పుడు ఒక ఆకరకు ఒక మాట చెప్పి చావపోచునానే కడేసి నాందం పడి వాంగిర్కే ఆకరగా నేనే పగ తీర్చుకొని నానే ఉన్ సగోదరియం ఉన్ తాయం జైల్ లో ఇరుకరాంగలే అవంగల 3 వర్షం అడచి పోటి ఇప్ప అవంగ కుష్ఠరోగిగలా మారిటాంగ నీ యొక్క సహోదరి నీ యొక్క తల్లి ఖైదు చేసి చెరసాల్లో ఉన్నారే 3 సంవత్సరములుగా వారు ఇప్పుడు కుష్ఠరోగులుగా ఉన్నారే యూదనే యుద్ధం ముడిల నేను పళి వాంగిటా అది నడిట్టు దా ఇరుకు అబ్డిన్ సొలిట్ ఉయిర విటర్ యూదుడా యుద్ధము ముగింపలేదు నేను ప్రతీకారం చేయుచున్నాను ఇంకను అది ఆరంభించును అని చెప్పి ఆయనకు ప్రాణమును విడిచాడు అదన్ పిన్పు కదే సొల్లుగరది అంద కాలతల్ దాన్ యేసు మరితార్ ఇంద రెండు కుష్ఠరోగులు సహోదరి మగళం తాయం ఉక్కాந்து కొండిరుందదల ఇంద ఇడతల యేసు మరిత దాన్ అంద నేరతల్ అంద అవడి రత్తం ఒక నదిల్ పట్టు అంద నది వంది ఇవర్గల్ రెండు పేరు ఉక్కారుగర ఇడతల పోయి సెంద్రు அவர்கள் அந்த இரத்தத்து நிமித்தம் சொஸ்தமானார்கள் என்று கதை அப்படி போய் முடிகிறது முடிவடைகிறது తర్వాత ఇక కథ చెప్పుచున్నది ఆ యొక్క దినములోని యేసు మరణించున్నాడని చెప్పి యేసు యొక్క రక్తము కార్య ఒక నదిలో ప్రవహించి వీరు కూర్చున్నట్టు చోటుకి వెళ్ళి ఆ యొక్క రక్తము పడి వారు స్వస్థ పది ఉన్నారని చెప్పి కథ ఈ విధముగా చెప్పుచున్నది అంద రోమ పోర్సేవకన్ అంద అధిపతి సొన్నదాన అంద వార్తల ఒక పెరియ కరుతై నాన్ కండిపిడితే రోమా సేవకుడైనటువంటి ఆ యొక్క అధిపతి చెప్పినటువంటి మాటలు నేను ఒక భావమును కనిపెట్టినాను యుద్ధం ముడియవిల్లై కడేసియాగ நான் தான் ஜெயித்து விட்டு போகிறேன் ஏனென்றால் உன்னை துக்கப்படுத்தி பழி வாங்கிட்டு தான் போகிறேன் యుద్ధము ముగింపలేదు నేనే జయించున్నాను నిన్ను ప్రతీకారము చేసి దుఃఖపరిచి వెళ్ళిపోచున్నాను ఉయర్తెళ్ళుదలோடு సంబంధப்பட்ட ஒரு சத்தியம் இங்கே உண்டு పునరుత్థానమునకు సంబంధించినటువంటి ఒక సత్యం ఇక్కడ దాగి ఉన్నది ஒரு மனுஷன் கிறிஸ்துவுக்குள் மரிக்கும்போது ఒక మనిషిని క్రీస్తునందు మరణించినప్పుడు మరణం அவனை ஆட்கொள்வது போல தோன்றலாம் అతని మరణమే పట్టుకునే విధముగా కనబడవచ్చుని మరణం అవరే జయిత్తు విట్టు విట్టు జయిత్తు విట్టదు పోల్ తోంద్రలం మరణం అతని జయించినట్లుగా కనబడవచ్చుని ఆనాల్ ఉయర్తెళ్ళుదల నంబిక ఉల్లవన్ ఎన్న సొలువాన్ అయితే పునరుత్థానమని చెప్పే ఆయక నిరీక్షణ కలిగిన వారు ఏం చెప్పెదరు మరణమే యుద్ధం ఇన్ను ముడియవిల్లై మరణమా యుద్ధము ఇంకను ముగింపలేదు ఇప్పుడు నీ సవాల్ విట్టు ఎన్నుడి జీవనే ఎత్తుకొల్లలాం ఇప్పుడు నీవు సవాలు చేసి నా యొక్క ప్రాణము తీసుకొనవచ్చును అనాల్ ఇది మరణత్తి నిడల్ దాన్ ఇది మరణమనే నీడ మాత్రమే ఒరు నాల్ వరపోగరదు ఒక జనము రాబోవుచున్నది అంద్రేకి నేను ఎడుంబపోగరేన్ ఆ జనము నేను లేవబోచున్నాను అంద్రేకి నేను ఉన్నై జయిపేన్ ఆ జనము నేను నిన్ను జయించదను నేను ఉన్నై పరివాంగవేన్ నేను నిన్ను ప్రతీకారము చేసేదను మరణం జీవనాల్ విలుంగపడును మరణం జీవనము ద్వారా బ్రింగి వేయబడును ఎత్తనే పేరుకు అంత నమ్మకం ఉంది ఎంతమందికి ఆయక నమ్మకం ఉన్నది ఒరు నాల్ మరణం వరుం ఒక చినము మరణము వచ్చును అది కడేసి అల్ల అది అంతము కాదు మరణత్తుకు అపార్పట్ట ஒரு பெரிய உயிர்த்தெழுதல் நமக்காய் காத்து கொண்டிருக்கிறது மரணமுக்கு தர்வாத గొప్ప పునరుత్థానమే మన నిమిత్తమై కనిపెట్టుకొని ఉన్నది ఇంకే నాన్ మరితాల్ ఈ చినము నేను మరణించినట్లయితే నా శరీరం అడకం பண்ணబడலாம் నా యొక్క దేహము పాతిపెట్టబడవచ్చును 10 వరణం కడిత్తు அந்த கல்லறைய தோண்டி எடுத்தால் என்னோட శరీరం அங்க இருக்காது எலும்புகளும் முடியும் நகமும் மட்டும் தான் இருக்கும் 10 సంవత్సరముల తర్వాత ఆయన సమాధిని తవ్వి చూసినట్లయితే అక్కడ శరీరం ఉండదు ఎముకలు మాత్రమే ఉండుని ముడి ఇది మాత్రమే ఇరుకు నా యొక్క గోర్లు వెంట్రుకలు ఇది మాత్రమే ఉండుని ఆనాల్ నమ్ నా నంబుగ్ర కార్యం ఎక్కాలం ధ్వనికం పోదు அந்த மண் மறுரூபமாகப்படும் அந்த மண் மறுபடியுமா என்னுடைய சரீரம் மாறும் என்னுடைய கல்லறை வெடித்து நான் அங்கே எழும்ப போகிறேன் నేను நம்மேటுடி காரியமேபட்டே பூரத்வனி வினபடினபடி நாயக சரீரம் ரூபாந்தரம் செந்துடு சமாதி பத்தலை லேச்சதுனு ஆனால் அன்றைக்கு அந்த காரியம் நடக்க வேண்டும் என்றால் இன்றைக்கு அது கேட்ட ஒரு ஜீவியத்தை நாம் செய்ய வேண்டும் ஆயக ஜனமோ ஆயக காரியம் வரல சரகவலட்டே தானிக்கு தகுந்த ஜீவிதம் இப்போ நாம செய்யவலையனே அங்களே
கண்ணுல மூசுகிறதமே நமக்கு உயிர் தெழுதலை பற்றி ஒரு வெளிப்பாடு இருக்கிறதா புனரோத்தானவளுக்கு குறிச்சினட்டு பிரகடனமான கொண்டதா இல்லை என்றால் கைவிடப்பட்டு மதிகேடரே என்று அழைக்கப்பட போகிறோமா லேகபோதே விடுபடி அவிவேகி அலி பிளவபட போச்சுனாமா இயேசு வரும்போது போக வேண்டும் என்று நமக்கு விருப்பம் உண்டு இயேசு வச்சினப்படி நீ கொடி போபடவள என்று செப்பே ஆனால் இஷ்டமனதி அதற்காக நாம் ஒரு கிரயத்தை செலுத்த வேண்டும் தாடி நிமித்தமாய் கிரயதலவ செல்லிச்சவலையனி எத்தனை பேருக்கு இயேசு வரும்போது போக விருப்பம் உண்டு ஜந்தபாதிக்கு இயேசு வச்சினப்படி கொடி போபடவள என்று செப்பே இஷ்டமனதி அதற்காக கிரயத்தை செலுத்த எத்தனை பேருக்கு ஆயத்தம் உண்டு ஜந்தபாதிக்கு தாடி நிமித்தமாய் கிரயதலவ செல்லிச்சனுக்கு